목이 따갑고 기침날 때 이 방법 써보세요. 100세 시대 나이아가라. 폭포처럼 쏟아지는 건강상식. 나이안가라 건강상식입니다. 기침이 잦아지고 목이 칼칼하다면 가습기보다 더 간단한 방법이 있습니다. 첫째, 따뜻한 소금물로 가글. 염증을 줄이고 세균을 씻어냅니다. 둘째, 물 자주 마시기. 목을 적셔 점막을 보호합니다. 셋째, 말을 줄이고 휴식. 목에도 쉬는 시간이 필요해요. 오늘 하루 목이 아닌 마음으로 대화하세요.